吊山。此事還愛從長計劃。𠊎今日上朝，還吂退朝就離開。𠊎驚怕義父等忒久會起疑心啊！ 𠊎現想，將軍你英雄蓋世，無想到你也驚怕大事。恁樣你𠊎愛何日正能相逢？ 貂蟬，只能暫時委屈了你。此事愛想個萬全之策，正能平安帶你離開。 事到如今，𠊎也看定，你恁驚佢，只怕今生永久你都無法度離開太師个身邊。愛𠊎犧牲，𠊎甘願從頭來死。 貂蟬！ 貂蟬啊！貂蟬！哎，嘟，這畜生，還毋趕快摎𠊎放開！馬上離譜，太無禮來，太無禮！也敢挑弄𠊎个嫩狗妻，怒氣沖天，氣難消，生生將你來打死！嘿！哦！哎呀呀呀呀！摎𠊎摎呂布捉起來！哎呀！ 哎呀，太師啊，哎呀，有用个無啊？ 這个畜生，也敢挑弄𠊎个嫩狗妻！哎呀，譴死𠊎呀！ 哎呀，太師你就莫譴了啦！該呂布啊，恁緣投，該貂蟬啊，又恁靚，兩個後生人啊，盡登對啊！恁後生得到，若係嫁分你啊，就像阿公討孫女共樣哦，無登對啦！ 嘿，大家來看哦，𠊎學老鼠咬布袋啊！咦，你專門講假話，愛嫁，你阿餔娘仰嫁分佢啊？ 喲，本來就係啊！𠊎係老打老實講哦，該時你愛做皇帝啊，當然愛讓分呂布啊，故所啊，你愛讓著佢，假使係𠊎做皇帝啊，莫講係吾餔娘，就連𠊎乜嫁分佢啊，𠊎做後孫𠊎乜甘願啊！ 哎呀，你个狗毛子啊！哎，蹶嘴食牛眼，內打出！哎呀，專門講假話，𠊎乜吼，愛摎你私生囉！ 喲，你摎著若錢幾好賺啊？𠊎早就無想愛做了。 等下，哦，恁真得著啊！戴等𠊎董府个官帽，放豬食豬，放雁食雁，愛走！來來來，官帽還𠊎！ 官帽？好啊，還你啊！ 來講，哦，若衫若鞋啊，全部用吾錢，愛走，全部還𠊎！ 啊？哎呀，啥人乜愛啊？分你！拿去包若骨頭。你這都滿知無？ 麼个？ 老怕火！ 譴死𠊎哦！哦，貂蟬，你摎𠊎過來！你摎呂布兩儕人啊，在鳳儀亭懶恁歇做麼个？ 太師，係呂布走來鳳儀亭戲弄𠊎。你人又無在這位，𠊎係無辦法，正想愛碰頭來死，佢又摎𠊎難得。𠊎受到恁大个委屈，你無摎𠊎做主，還顛倒責備𠊎，𠊎， 哎喲，心肝仔，莫噭，莫噭啊！ 恁樣做毋得，若係留在這位，呂布佢定會再來。 哦，著著著，留在這，呂布會摎你拈忒忒啊！來來來來來，𠊎甘願啊，辭官退職，轉來去故鄉迷霧，𫣆兩儕來去做閒人啊！ 大師，敢會毋盼得？ 哎喲，𠊎有你恁靚个餔娘啊！𠊎啊，皇帝甘願無愛做咧！來來來來，你遽遽轉來去準備東西，𠊎馬上上殿去辭官退職。啊，董太師愛辭官啊！大家遽遽來送太師啊！你兜有送禮無啊？ 當然有啊！萬一啊，佢再轉來，摎著𠊎个反擊，愛仰結煞正好？ 著啊，著啊！ 李相啊，你摎董太師兩人感情恁好，你敢有送禮啊？ 送禮啊？嘿，𠊎愛送佢退身白虎哦！ 哪有可能啊？ 講話了个啦！ 你兜看啊，董卓來咧！哎，毋使看咧啦。 看也無好啊。 走當遠咧啦。 唉，還見笑哦，一個妹仔嫁分呂布，煞分董卓佔去啊！ 這下滿城个人都來笑你哦！ 笑𠊎何來？ 無麼个。 講！ 大家都在講哦，倈仔有孝，討餔娘仰阿爸哦！ 鳳儀亭上把誓盟，金沙天下各一邊。有心愛將老賊捉，又驚旁人講閒言。 𠊎願助你除董卓，分你兩人結姻緣。 𠊎呂布從今日起摎董卓國破團圓。 唉，團圓也無效，這下人都走咧。 想做老鼠咬也咬毋著咧。 哼，何人有才能，拐佢董卓轉來，𠊎就除滅董卓。 此事簡單，這董卓啊，一等就想做皇帝，就騙佢皇帝得病，調佢轉來做皇帝。佢聽著啊，有皇帝好做，做狗爬也爬轉來。 無恁簡單啊，佢無恁好騙，除非愛有聖旨。 聖旨𠊎來交，但不知何人送信。 𠊎無愛哦。 𠊎無愛哦，萬一失敗，𠊎人頭落地哦。 好啦，𠊎來送。 做毋得哦，你係董卓个人，這下請你去啊，就係請鬼拿藥單哦。 𠊎這下摎佢無交盤，兩儕人切斷呢。 𠊎毋信啊，除非 你咒誓。 好啊，𠊎咒誓，天在上，地在下，𠊎李叔決定愛還佢董卓，𠊎若無騙佢轉來啊，𠊎就對菜園經過，分該蔥仔尾尖尖㧡死。 蔥仔尾軟軟，㧡毋死啊！ 哦，恁呢哦，該𠊎若無騙佢轉來，𠊎就五雷貫頂。 恁樣有精神啊！嘿，大家準備竹篙接菜刀。 遵 旨。 明天送去天子朝， 除滅羅刹報漢朝。 誓保羅刹脫其恨， 勿出奸臣 不回朝。啊！哈哈哈哈哈！啟稟太師，府外有位大人有要事愛求見。 哦，有麼个重要个事情？ 佢有講，佢來向太師報喜个。 他是何人？ 哦，佢就係李叔，李大人。 嘿，這个蹶嘴食牛眼，內打出个，來做麼个啊？來人，將他押送。 遵命。 放𠊎下來啊！放𠊎下來啊！哎喲，哎喲！啊，阿姆哀喲，前世無修啊，做事就恁夭壽哦。恭喜太師，恭喜太師啊 ！𠊎已經摎你時辰到咧，你還來做麼个啊？ 哦，𠊎係特別向太師報喜个。 你講麼个？ 哦，毋係，𠊎講錯个，係報喜啦。 哼，你有幾兩重𠊎還會毋知啊？𠊎看你啊，係欠人打到黏壁。 哎喲，可惜啦，可惜！𠊎係念在以前係主僕个感情，正會倒轉來。你愛恁呢形啊，該𠊎只好將這好空頭讓分別人囉。哼，失忒這擺機會啊，今生愛做皇帝，該就難囉。 等一下，來，倒轉來。 你毋係愛叫𠊎走咩？ 哎呀，囉嗦啦！來來來來來，到底有麼个話，還快講！ 𠊎行恁遠來，也無人問𠊎會嘴燥無？ 哎，兜臂插鼻屎 ！𠊎肚屎空空，吂食朝哦！𠊎看係背囊巴掌球，欠人裝！𠊎講，𠊎講， 講！ 就係啊，皇帝得場病，親上當哦！ 哦！ 滿朝文武都在該愁，萬一皇帝死忒，愛仰結煞啊？ 係啊，愛仰結煞？滿朝文武就講啊，皇帝愛讓權分太師，喊你轉去做皇帝。 可是當真？ 當真。 欸，該王司徒佢這兜可有答應？ 當然有啦，滿朝文武無人敢反對。你看，𠊎連聖旨就拿來了。 欸，哎呀，正經係聖旨啊！該𠊎个貂蟬就愛做朝陽正宮了。來來來，遽遽摎𠊎準備被扣了。 欸，太師，太師，有用个無啊，太師？ 無愛去个啊，無愛去个，無愛去个。 你做麼个無愛去啊？ 這上扣就斷扣供，這壞彩頭呢，𠊎無愛去咧，無愛去咧。 哎喲，太師啊，該細細八抬轎，哪有福氣分你坐啊？做皇帝啊，愛坐春福欄杆。 哈？ 愛坐欄杆啊？ 著，做皇帝愛坐欄杆。 嘿。 該今愛仰仔去呢？ 哦，騎馬仔啊？ 嘿，著，騎馬仔，來人，帶馬！哎喲， 太師啊，你有用个咯？ 無愛去咧，無愛去咧。 麼个又無愛去啊？ 坐轎就斷轎供，這騎馬仔就馬失前蹄，這去啊，毋係死就係馬仔，哎喲，無愛去咧。 哎喲，太師啊，這係馬仔無福氣分你坐啦。 哈？ 係啦。 該愛仰仔呢？ 用行路个。 哎喲，該恁遠个路啊，𠊎若行得到，𠊎命也有咧。哎喲，還係無愛去啦。 太師，這就行尾擺，行尾擺，有人摎你扛等出。 呸呸呸呸呸！麼个有行尾擺扛等出，這壞話你知無？ 仰會係壞話呢？以後你做皇帝，毋使過行，坐轎，有人會摎你扛。 著，𠊎愛做皇帝，有人摎𠊎扛，恁仔哦，𠊎做皇帝，𠊎甘願行等去。哎喲！這擺𠊎正經行毋停動咧！哎喲，到底愛到嘛？ 恁仔較堵好，等下分你較好死。 哎，你講麼个啊？ 哦，無啦，太師，𠊎講前面就會到咧。 嘿嘿嘿嘿，人心換人心，八兩換半斤，你恁有心，等下𠊎若登基，𠊎會好好封賞你。 多謝太師。 千里送，草薑薑啊，十日送，不得散。 哎喲！ 太師，仰仔啦？ 李相，你有聽清楚無？佢講千里草，草薑薑，這到底就𠊎个東西啊！十日送不得生，意思講𠊎食無10日就愛消乖，哎喲，𠊎無愛去咧。 毋係啦，該千里草確實个東西毋會爭差，10日送得養生，做皇帝無共樣啦。 敢有影？嘿嘿，好，𠊎行。 哦，你無膽。 欸，毋著，又無人來接駕呢？ 老臣，哪位走？王司徒，你膽大包天，也敢違抗老夫？ 你無惡不作，大不該，強佔人妻个老婆仔。下天羅網，手拿寶劍，命愛 改。等下！𠊎係堂堂个太師，係開國大臣，𠊎輔助天子登基，麼儕敢哭𠊎？等下！哎呀，李相，李相，遽遽，帶𠊎逃走，𠊎放你做三品正卿，八府巡按，救𠊎逃走啊！ 哈哈！𠊎這下係棺材店个頭家， 啊？ 望你死！ 嘿！老賊，拿命來！手執長劍扛大兵，喊聲老賊把罪認，已經你有四條个重罪刑，今日愛你將罪承。 哼，老夫有何罪？ 你啊，不該！橫壓朝綱害萬民，闖進後宮亂宮禁，毒害忠良壓群臣，富強之妻逼論親，惡貫滿盈，天下天啊！開天行錯，殺惡人！ 啊！ 退！且慢，佢有驚世弱德。 我子何在？奉先哪位？ 來！